అందరు ఎలా ఉన్నారు? సో ఈరోజు నేను అనమాట మైక్రోవేవ్లో పాప్కార్న్ చేసుకునే ప్యాకెట్ ఫస్ట్ టైం ట్రై చేసిన అనమాట. నాకైతే దీని మీద అస్సలు అవగాహన లేదు. ఇప్పుడు దాకా ఎప్పుడైనా ఎవరైనా చేస్తే తిన్నాను తప్ప మైక్రోవేవ్లో నా అంతటి నేను ఎప్పుడూ చేయలేదు. ఏదో కొంచెం ట్రై చేస్తున్నాను, సడన్గా ఆకలేసింది ఈవినింగ్ అనమాట. సో చూస్తున్నాను అనమాట ఏంటి అని అన్నీ కూడాను. అంటే చాలా రకాలైన భాషల్లోని రాశారు ఇక్కడ, ఇంగ్లీషే కాకుండా. సో చూస్తున్నాను అనమాట మొత్తం ఎట్లా ఏంటి చేయాలి ఏంటి అని. ఫస్ట్ స్టెప్ ఇది ఇట్లా ఓపెన్ చేయాలి, సెకండ్ ఏమో ఈ పాప్కార్న్ అనేది రాసుని చూసారా, అది డౌన్వర్డ్స్ ఫేసింగ్ చేసుకొని పెట్టాలి. సో ప్లేట్ మీద పెట్టేటప్పుడు సో దాని ప్రకారంగా అది ఆటోమేటిక్గా పఫప్ అవుతుంది. ఎంత మినిట్స్ ఏంటి అనేది కూడా చెప్పారనమాట. సో ఇట్లా వస్తుందన్నమాట ప్యాకింగ్. సో దాన్ని ఓపెన్ చేసుకొని ఇట్లా పెట్టాలన్నమాట. ఇట్లానే పెట్టాలా లేదా అనేది నేను ఆలోచిస్తున్నాను, ముందే ఎప్పుడు చేయలేదు. సో లెట్స్ గెట్ స్టార్టెడ్ అనమాట. ఏదో ఒక సాహసం చేయాలి కదా, ఆకలేస్తుందంటే చేయకపోతే ఎట్లా. సో మిడిల్ ఆఫ్ ద ట్రేలో పెట్టమన్నారు. సో నేను అదే చేసినాను. ఓకే, అది ఒకవైపు కొంచెం బెండ్ అయింది, సో అందుకు మళ్ళీ కరెక్ట్గా పెట్టేసి పెడుతున్నాను అనమాట. సో టైమర్ వచ్చేసరికి మొత్తం 4 minutes పెడుతున్నాను. లెట్స్ సీ ఎంతసేపట్లో అవుతుందో. ఓకేనా, సో చూద్దాం. ఏంటి ఇంకా ఏం అవ్వట్లేదు, ఏమైనా అవుతుందా లేదా. నాకైతే పిచ్చ భయం వేస్తుంది. నేనైతే చాలా దూరంగా నించని, ట్రస్ట్ మీ, చాలా దూరంగా నించున్నాను. తర్వాత ఓకే ఏమైనా అయితే ఇమీడియట్గా బంద్ చేయాలి కదా అని చెప్పేసి కొంచెం దగ్గరికి వచ్చి నించున్నాను అనమాట. ఇంకా చూస్తున్నాను, అంటే మరీ దగ్గరికి కాదు, అలానే దూరంగా కాదు, కొంచెం. ఐ థింక్ ఇట్ స్టార్టెడ్ అండి. ఇట్ స్టార్టెడ్. ఏదో అవుతుంది లోపల, టుపుక్ టుపుక్ మంటుందన్నమాట లోపల. సేమ్ లైక్ మనం ప్రెజర్కు, నేనైతే భయం వేస్తుంది ఇక్కడ ఏం బ్లాస్ట్ అయిపోద్ది ముందుగానే అనమాట. ఫింగర్ పక్కనే పెట్టేసి ఇంకా స్టాప్ బటన్ దగ్గర పెట్టుకొని కూర్చొని ఉన్నాను. అయిపోయిందేమో అనుకొని ముందుగా బంద్ చేస్తాను. అయిపోయినట్టుందేమో, అయిందేమో, లేదు అవ్వలేదు. ఏంది ఇట్లా ఉంది ఇది, ఎందుకు అసలు ఏం కదలట్లేదు. ఇంకా ఇంత స్పేస్ ఉంది. నాకు తెలిసి మా హస్బెండ్ ఎప్పుడైనా చేసేటప్పుడు ఫుల్గా ఉండేది. ఐ థింక్ మళ్ళీ పెట్టాలేమో, పెట్టేద్దాంలే. ఏదో ఇంతవరకు సాహసం చేశాంగా, ఇంకొంచెం సేపు చేసేస్తే సరిపోతుంది అనుకుంటాను. సో లెట్స్ సీ అన్నమాట. ఇంకా పొంగుతుంది, మళ్ళీ రీఫార్మ్ అవుతుంది అన్నమాట లోపల ఎయిర్ అంతా కూడాను. మళ్ళీ నేను అక్కడే బటన్ దగ్గర పెట్టుకొని కూర్చున్నా. ఈసారి కొంచెం ఫాస్ట్గా అయిందనమాట. వావ్ సూపర్. చూడండి అసలు ఎట్లాగా భలే పొంగింది, బుట్ట పొంగినట్టు. నా కాపీ రైట్స్ లేకపోయింది వాటికి ఇందులో బుట్ట ఉమ్మ అని పాడబెట్టుద్దును, అది భలే బుట్టలాగా పొంగింది. మీరు చూడొచ్చు, భలే క్రాక్ అవుతుంది లోపల. అంటే బయట నుంచి కూడా మనం చూడగలుస్తున్నాం, అంటే ఇట్లా పాప్ అవుట్ అవుతుంది అన్నమాట, ఆ పేపర్కి తగులుతుంది పద్దక్క. సో లెట్స్ సీ, ఆల్మోస్ట్ అయిపోయి వచ్చేసేలా ఉన్నాయి. ఏ పాప్కార్న్ రెడీ. అమ్మా ఏం అవ్వదుగా, మెల్లిగా లాగేస్తే పోయింది డబ్బాని. పిల్లో బొంతలా, అదే పిల్లోలా ఉంది అసలు బుజ్జిగా. చూసారుగా లోపలన్నీ అయిపోయాయి, కనిపిస్తుంది ఒకటి కొంచెం. సో అది తీసేటప్పుడు కూడా కొంచెం కేర్ఫుల్గా తీయమన్నాడు అనమాట, ఏమైనా ఎయిర్ ఏమైనా ఉంటుందేమో అని చెప్పేసి. అన్నీ కూడాను బాగానే కుక్ అయ్యాయండి, అంతా కూడాను, అన్నీ కూడాను పాప్కార్నే. నాకు అట్లా క్రిస్పీనెస్ చెక్ చేయడం అదొక బ్యాడ్ హ్యాబిట్ అనమాట, అయిందా లేదా అని ఇలా పక్క నుంచి. ఇప్పుడు ఇక్కడనే కాదు, జనరల్గా ఏదైనా స్టోర్కి వెళ్ళేటప్పుడు చిప్స్ కొంచెం క్రంచీగా ఉన్నాయా లేదా అని చెప్పేసి ఇట్లా లోపల నుంచి ఒకటి ఇరుపుతానమాట ప్యాకెట్ మీద నుంచే. అదొక చెత్త అలవాటు ఉంది. సో ఇక్కడ కూడా అట్లా ట్రై చేసిన. లుక్ ఎట్ దాట్, అంత బాగుంది అసలు. అరోమా అయితే మొత్తం రూమ్ మొత్తం ఇదే అరోమా వస్తుంది ఇప్పుడు.
మెల్లగా తీద్దాం, ఏమి గాలి ఫసక్మని వచ్చేలా కాకుండా. ఏం కాలేదు, తినేద్దాం. ఫస్ట్ మనమే బోనీ చేయాలి కదా, చేసినందుకు. అబ్బా సూపర్ ఉంది, సాల్ట్ కూడా కరెక్ట్గా సరిపోయింది. మస్ట్ ట్రై అండి, కాకపోతే కొంచెం జాగ్రత్తగా ట్రై చేయండి. నా లాంటి వాళ్ళు భయస్తులు అన్ని ఇన్స్ట్రక్షన్స్ బాగా చదివి ట్రై చేస్తే బెస్ట్ ఆప్షన్ అని నాకు అనిపిస్తుంది. నేను ఇది బరాబరా తినేస్తాను. సో తినేద్దాం అనమాట. నేను చైర్ మీద కూర్చొని తినేస్తున్నాను. ఇది కంప్లీట్ నేను చేసేస్తాను, మరి మీరు కూడా ట్రై చేయండి. ఇట్లాంటిది ఏమైనా ఇండియాలో కూడా దొరుకుతున్నాయి. ఓకేనా? సో ఈ వీడియో ఇక్కడికి ఎండ్ చేస్తున్నాను. థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ వాచింగ్. నా ఫస్ట్ ఎక్స్పీరియన్స్ అనమాట, చాలా బాగుంది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ ప్రెస్ ద బెల్ ఐకాన్. థ్యాంక్ యూ సో మచ్.